शास्त्रीय जानपद कर्नाटक हिंदूस्थानी పాశ్చాత్య సంగీతం ఇలా ఏ జోనర్ లోనైనా అవలీలగా పాటలు పాడగల నేటి తరం గాయని మణుల్లో ముందు వరుసలో నిలుస్తారు సింగర్ కల్పన ఎంఎస్ విశ్వనాథన్ ఏఆర్ రెహమాన్ ఇళయరాజా మణిరత్నం కేవి మహదేవన్ ఎస్పి బాలసుబ్రమణ్యం బాలసుబ్రహ్మణ్యం వంటి ప్రముఖ మ్యూజిక్ డైరెక్టర్స్ గాయకులతో కలిసి ఆమె పనిచేశారు వరల్డ్ వైడ్ గా మూడు వేల స్టేజ్ షోలు ఇచ్చి రికార్డ్ క్రియేట్ చేశారు హుషారు పాటలైనా రొమాంటిక్ సాంగ్స్ అయినా సంగీత ప్రాధాన్యం ఉన్న పాట ఆమె గొంతులో అలవోకగా ఒదిగిపోతుంది అలాంటి కల్పన తాజాగా తన జీవిత ప్రస్థానాన్ని వివరించి కన్నీళ్లు పెట్టించింది తెరపై నవ్వుతూ కనిపించి తన పాటలతో అలరించే కల్పన నిజ జీవితంలో ఎన్నో బాధలు ఎన్నో కష్టాలు ఎదుర్కొంది అనే విషయం ఆమె మాటల్లోనే చెప్పి తన ఆవేదన బయట పెట్టింది లైఫ్ చూడాల్సిన కష్టాలు బాధలు భరించి ఒకనొక సమయంలో సూసైడ్ కూడా చేసుకోబోయానని సంచలన నిజాలు బయటపెట్టింది మనోహరం సినిమాలో మంగళగౌరి అనే సాంగ్తో ఫుల్ ఫామ్ లోకి వచ్చిన కల్పన ఆ తర్వాత తన సింగింగ్ కెరీర్ పరంగా వెనక్కి తిరిగి చూసుకోలేదు అలాంటి సింగర్ ఆఖరికి చావే దిక్కు అనుకునే పరిస్థితికి వెళ్లటం నిజంగా బాధాకరం సినీ శాస్త్రీయ సంగీతంలో తన ముద్ర అనేక ప్రాంతీయ భాషల్లో పాడేందుకు ప్రావీణ్య సంపాదన తన చదువు పాట తన విజయానికి కారణమని గర్వంగా చెప్పిన కల్పన జీవితంలో ఎదురైన కష్టాలను కూడా ధైర్యంగా ఎదుర్కొని విజయం సాధించిన కల్పన ఒక ఇంటర్వ్యూలో గాయనిగా స్థిరపడిన తరువాత కూడా ఒక పోటీలో పాల్గొన్నారు కారణమేంటి అనే ప్రశ్నకు తన ఆవేదన మొత్తం బయట పెట్టింది ఇరవై ఐదేళ్లుగా పాడుతున్న రెండు వేల పదిలో వివాహ బంధం ముగిసింది పాపం ఉంది ఉద్యోగం కూడా లేదు చనిపోవాలని అనుకున్నా సింగర్ చిత్రమ్మ నువ్వు ఆత్మహత్య చేసుకోవటానికి పుట్టావా అంటూ నన్ను మార్చేందుకు ఇక్కడ పోటీ జరుగుతోంది అందులో పాల్గొను అన్నారు సరదాగా అంటే నిజంగానే వెళ్ళ అప్పటికీ నాకు మలయాళం ఏమీ తెలియదు కసితో వెళ్ళ నా కూతురి కోసం ఎలా అయినా గెలవాలనుకున్నా ఇండస్ట్రీలో పరువు పోయిందని చాలా మంది మాట్లాడారు మా తల్లిదండ్రులకు ఫిర్యాదు చేశారు ఎంతో కష్టపడి పోటీ గెలుపొందా ఈ విషయంలో ఎవరు సహాయం చేయలేదు చీకటిలో ఒంటరి పోరాటం చేశారు అది గెలిచిన తరువాత నాలో చాలా మార్పు వచ్చింది ఎలాంటి సమస్యనైనా ఎదుర్కొంటాననే ధైర్యం వచ్చింది అని చెప్పుకొచ్చారు కల్పన సో ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి మా ఛానల్ ని సబ్స్క్రైబ్ చేసుకోండి థ్యాంక్స్ ఫర్ వాచింగ్